الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد. އަދި މިއަދު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ގައުމުގަ މިއަދު ހިނގަމުން މިދާ ބައެއް ކަންތައްތަކަކީ ވަރަށް ގިނަ ސުވާލު އުފެދި، މީހުން ވަރަށް ގިނަ ސުވާލު ކުރަމުން އަންނަ ކަމަކަށް ވެއްޖެ. އޭގެ ތެރެއިން އަޅުގަނޑު އިޝާރާތް ކުރަން ބޭނުންވާ މައްސަލަޔަކީ، މިއަދު ދިވެހިރާއްޖެއަށް އަރައިގެން އުޅޭ ނުވަތަ އައިސްގެން އުޅޭ ޔަހޫދީންގެ، އިޒްރޭލު ބައެއްގެ ކަންތައްތައް. ހަގީގަތަށް ބުނާނަމަ، ވަރަށް ހައިރާންވެ އަންތަރީސްވާން ޖެހޭ އަޅުގަނޑުމެން ކަހަލަ މުސްލިމު ގައުމަކަށް މުސްލިމުންނަށް ޔަހޫދީންނާ މެދުގަ އެހާ ބޮޑު ޚިލާފު، ދެބަސްވުން ނުވަތަ ތަފާތު ޚިޔާލުތައް އުފެދިފައި ވާތީވެ. އެހެނީ އަޅުގަނޑުމެންނަކީ އެތައް ޒަމާނަކުއްސުރެ މުސްލިމުން ކަމުގައި ވީތީވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސީރަތާ އެކަލޭގެފާނުގެ ތާރީޚުވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ގިނަ މުސްލިމުންނަށް ކޮންމެވެސް ވަރަކަށް އިނގޭ. ޔަހޫދީންނާ އެކަލޭގެފާނާ މެދުގަ ކަންތައްތައް ދިޔަ ގޮތާ، އޭގެ ފަހުން މިއަދާ ހަމަޔަށް ޔަހޫދީންނާ މުސްލިމުންނާ ދޭތެރޭގަ އޮންނަނީ ކޮންކަހަލަ ޚިލާފެއްކަން ނުވަތަ ދެބަސްވުމެއްކަން، އޭގެ ބާވަތާ އެއީ ކޮންކަހަލަ ކަމެއްކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވިފައިވާ ގޮތުން ހުރިހާ މުސްލިމުންނަށް ވެސް އިނގޭ، އިނގެން ޖެހޭ ކަމެއް. އެހެން ނަމަވެސް މިއަދު އެހެނޭ ކިޔާފަ، އިނގޭނޭ ކިޔާފަ، ވާހަކަ ނުދައްކާ ވަރަށްވުރެ މައްސަލަ ހައްސާސް ވެއްޖެހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ ވަރަށް ގިނަ ސުވާލުތައް އައުމާ ގުޅިގެން އަޅުގަނޑަށް މި މައުޟޫގަ ކޮންމެސް އެއްޗެއް ބުނެލަން މަޖުބޫރުވި. އާދެ، ލޮބުވެތި އެންމެހާ މުސްލިމު އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ ބުނަން ބޭނުންވަނީ، ޔަހޫދީންނާ މުސްލިމުންނާ ދޭތެރޭގަ އޮންނަ ޚިލާފަކީ ނުވަތަ ދެބަސްވުމަކީ އެއްވެސް ހާލެއްގަ ސިޔާސީ ދެބަސްވުމެއް ނޫނޭ، އެއްވެސް ހާލެއްގަ ދުނިޔަވީ އެހެން ކަހަލަ އިޤްތިޞާދީ ހަމަނުޖެހުމެއް ނޫނޭ. ޔަހޫދީންނާ މުސްލިމުންނާ ދޭތެރޭގަ އޮންނަ ޚިލާފަކީ އެންމެ ފުރަތަމަވެސް މުސްލިމެއްގެ ހިތުގަ އޮންނަން ޖެހޭނެ، މުސްލިމެއްގެ ޢަޤީދާގަ އޮންނަން ޖެހޭނެ އެއީ ދީނީ ޚިލާފެއްކަން. މާނަޔަކީ ޢަޤީދާގެ ޚިލާފެއް. އެގޮތުން އަޅުގަނޑުމެން މުސްލިމުންނަށް އެންމެ ފުރަތަމަ މާތް ﷲ އިންޒާރު ކުރައްވާފަ، އެކަލާނގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިންޒާރު ކުރައްވާފަ ވަނީ، އަޅުގަނޑުމެންގެ ޢަޤީދާއާ އަޅުގަނޑުމެންގެ ދީނަށް ނުރައްކާތެރިވާ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިންނަކީ ކޮބާތޯ، ދުޝްމަނުންނަކީ ކޮބާތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތުން އަޅުގަނޑުމެންނަށް ޔަހޫދީންނާ މެދުގަ ޔަހޫދީންގެ ވާހަކަ އަންގަވާފަ ވަނީ، އެމީހުންނަކީ މުސްލިމުންގެ ޢަދާވާތްތެރިން ކަމުގަ، އިސްލާމް ދީނުގެ ދުޝްމަނުން ކަމުގަ. އެހެންވީމަ، މި ޢަދާވާތްތެރިކަން އޭގެ ޙަޤީޤީ މާނައިގަ ކޮންމެ މުސްލިމެއްގެ ޢަޤީދާގަ ހުންނަން ޖެހޭ. އެގޮތުން، ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ ޔަހޫދީންގެ ޢަދާވާތްތެރިކަމާ، އެބައިމީހުންގެ ނުބައިކަމާ، އެބައިމީހުންގެ މަކަރުވެރިކަމާ، އެބައިމީހުންގެ ރޭވުންތެރިކަމާ، އެބައިމީހުންގެ ކެހިވެރިކަމުގެ ވާހަކަ އެތަން އެތަން އާޔަތެއްގަ، އެތަން އެތައް ސޫރަތެއްގަ ބާވާލައްވާފަވޭ. އޭގެ ތެރެއިން ޚާއްޞަކޮށް ބަޤަރާ ސޫރަތް، ވަރަށް ގިނަ ބޭފުޅުން ބަޤަރާ ސޫރަތުގެ ތަރުޖަމާ ވެސް އަޑުއައްސަވާނެ. މޫސާ ޢަލައިހިއްސަލާމުން ފެށިގެން ކީރިތި ރަސޫލާޔާ ހަމަޔަށް އެބައިމީހުންގެ ހުރި ނުބައިކަމާ، އެބައިމީހުންގެ ހުރި މަކަރުވެރިކަމުގެ ވާހަކަ މާތް ﷲ ބަޔާންކޮށްދެއްވާފައި. އެއީ ހުރިހާ އިންސާނުންގެ މައްޗަށް އޮތް ޙުއްޖަތެއް، ޝައްކެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު އަޅުގަނޑުގެ އަމިއްލަ ޚިޔާލެއް ނުވަތަ އެހެން މީހެއްގެ ޚިޔާލެއް މިތާކު ގެންނާކަށް ބޭނުމެއް ނެތިން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު މުސްލިމް އަޚުންނަށް ހަނދާންކޮށްލަދޭން، ޔަހޫދީންނާ މެދުގަ މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅުތަކުގެ ތެރެއިން އެއް ބަސްފުޅު، އެ ބަސްފުޅަކީ މާތް ﷲ ވަޙީކުރައްވަނީ، لَتَجِدَنَّ أَشَدَّ النَّاسِ عَدَاوَةً لِلَّذِينَ آمَنُوا الْيَهُودُ. ތިޔަބައިމީހުން ކަނޑައެޅިގެން ދެކޭނެޔޭ މުސްލިމުންގެ، އީމާންވެގެން ތިބި މީހުންގެ، މޫމިނުންގެ އެންމެ ޢަދާވާތްތެރި ބަޔަކީ، މި ދުނިޔެމަތީގަ މޫމިނުންނަށް އެންމެ ޢަދާވާތްތެރި، އެމީހުންނާ އެންމެ ދުޝްމަނު ބަޔަކީ ޔަހޫދީން ކަމުގަ. މީކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުގެ ޚިޔާލެއް ނޫން. މީކީ އެއްވެސް ހާލެއްގަ ވަކި ޕާޓީގެ، ވަކި ޖަމާޢަތެއްގެ، ޖަމިއްޔާއެއްގެ ޚިޔާލެއް ނޫން. މީ މާތް ﷲ ގެ ބަސްފުޅު، ކީރިތި ޤުރުއާނުގެ ބަސްފުޅު. މި ބަސްފުޅާ މެދުގަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މުސްލިމަކު، މޫމިނަކު އެއްވެސް ޝައްކެއް ކުރާނެހެނެއް. ޔަޤީނުންވެސް މި ބަސްފުޅާ މެދުގަ މީހެއްގެ ޚިޔާލު ތަފާތު ވެއްޖިއްޔާ، އޭނަގެ އީމާންކަމާ މެދުގަ އަޅުގަނޑު ޝައްކު ކުރާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނޭ، އަސްލުގަ މުހިއްމު އަޅުގަނޑުމެންނަށް މިހާރު ދެނެގަންނަން ޖެހޭ ތަންކޮޅަކީ މީ. ޔަހޫދީންނަކީ މުއުމިނުންގެ، މުސްލިމުންގެ، އިސްލާމް ދީނުގެ އެންމެ ޢަދާވާތްތެރި މީހުން. އެފަދަ ޢަދާވާތްތެރި ބައެއް، އެހާ ހަރުކަށި، އެހާ ނުބައި ނުލަފާ، އެހާ އިސްލާމުން ދެކެ ރުޅިއަރާ ބައެއް މި ދުނިޔެމައްޗަކު ނުތިބޭނެ، ޔަހޫދީން ފަދަ. އެހެންވީމަ، އޭގެ ހެކި އަޅުގަނޑަކަށް ހިއެއްނުވޭ، ބައިވަރު ވާހަކަތަކުން އަޅުގަނޑަށް ކިޔާދޭން ޖެހޭނެހެނެއް. ތިޔަ ހުރިހާ ލޮބުވެތި މުސްލިމުންނަށް ވެސް ހަމަ ޔަޤީނުން ވެސް އެނގިވަޑައިގަންނަވާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުއްސުރެ އެބައިމީހުން އިސްލާމް ދީނާ މެދުގަ އޮތް ޢަދާވަތްތެރިކަން، މުސްލިމުންނަށް އެބައިމީހުން ދީފަ ހުރި ކެހިތައް. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ތިބި ޔަހޫދީންނަކީ އަޅުގަނޑުމެންނަށް އިނގޭ، ޔަހޫދީ ދީނުގަ ނުވަތަ ތައުރާތާ އިންޖީލުގެ އަޙްކާމުތަކުގަ ވެސް ތައުރާތުގަ އެންމެ ރަނގަޅަށް ހިފަހައްޓައިގެން ތިބި މީހުންނޭ ބުނާ މީހުން. އޭރުގަ ވެސް އެމީހުންނަކީ އެފަދަ ބައެއް. އަދި މިހާރުގަ މިތިބި ޔަހޫދީންނާ އެމީހުންނާ އަޅާފީމު، މިހާރުގަ މިތިބި އޭރުގެ ތިބި ޔަހޫދީންގެ ގާތުގަ ވެސް ކުފުރާ ޝިރުކުގެ ނޫނިއްޔާ މުރްތައްދުވެ އެންމެ ނުބައި ދަރަޖައަށް ނުބައިވެފަ ތިބި ޔަހޫދީ، ޒައިނިސްޓު، ނުވަތަ ޞަހްޔޫނީންނޭ މި ކިޔޭ މީހުން، ނުވަތަ އިޒްރޭލުގަ މިތިބޭ ޔަހޫދީ. ކޮންމެ ގޮތެއްވިޔަސް ޔަހޫދީންނާ މެދު މާތް ﷲ ގެ ބަސްފުޅަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަދީނާ ހިޖުރަ ކުރައްވާ، އެބައިމީހުންނާ އެންމެ ފުރަތަމައިން ވެސް މުޢާހަދާތަކެއް ކުރެއްވެވި. އަޅުގަނޑުމެން އެނގޭ ހުރިހާ މުޢާހަދާތަކެއް މުގުރާ، އިތުރު އެކަލޭގެފާނު ޝަހީދު ކޮށްލުމަށްޓަކާ އެމީހުން ރޭވި ރޭވުމާ، އެކަލޭގެފާނު އެކަމުގެ ސަބަބުން އެބައިމީހުން މަދީނާ ބޭރު ކުރި ކަމަށް. އަދި އޭގެ ފަހުން ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ މުސްލިމުންގެ ލަޝްކަރަށް އެންމެ ނުރައްކާވި އެއް ވަގުތުގަ، މިސާލަކަށް ޚަންދަޤު ހަނގުރާމައިގެ ވަގުތުގަ، އެބައިމީހުން މުސްލިމުންނާ އޮތް މުޢާހަދާ މުގުރާފަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މުސްލިމުންގެ ލަޝްކަރު ހަނގުރާމައިން ނުކުތް ވަގުތުގަ، މުސްލިމުންގެ އަންހެނުންނާ ކުޑަކުދިން ފޭރިގަތުމަށް ރޭވި. މިހެން ގޮސް އެތައް މުޢާހަދާތަކެއް މުގުރާފަވޭ. މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުން ފަލަސްޠީނުގެ މުސްލިމުންނާ މެދުގަ އެމީހުން ކަންތައް ކުރަމުން އައިސް ހުރި ގޮތް. އެމީހުންގެ ޢަޤީދާއަކީ އެމީހުން ނޫން ހުރިހާ އިންސާނުންނަކީ އެމީހުން ބޭނުން ގޮތެއް ހެދޭ ބައެއް ކަމަށް. އަދި އެމީހުންގެ ޢަދާވާތްތެރިން ކަމުގައިވާ މުސްލިމުންނާ މެދުގަ އެމީހުން ކިހިނެއްތޯ ހީކުރާނީ؟ އެމީހުން ކިހިނެއްތޯ ވިސްނާނީ؟ އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދުނިޔޭގެ އެއްވެސް ޤާނޫނަކަށް، އެއްވެސް އިއްތިފާގަކަށް، އެއްވެސް މުޢާހަދާއަކަށް އެމީހުން އިޙްތިރާމް ނުކުރާކަން. ކަނޑައެޅިގެން ސާފުކޮށް ބުނަމުން ދަނީ ތިމަންނަމެންނަކާ ބެހޭ ކަމެއް ނޫނޭ، ތިމަންނަ ނުބަލާނަމޭ އެއްވެސް މީހަކު ބުނާ އެއްޗެއް. ތިމަންނަމެން ފަލަސްޠީނުގެ މުސްލިމުންނާ ދެންވެސް ތިމަންނަމެންނާ އިދިކޮޅުވާ ކޮންމެ މުސްލިމަކު ނޫނިއްޔާ އެއްކޮޅުވިޔަސް ތިމަންނަމެން އެމީހުންގެ އިޙްތިރާމެއް ނުކުރާނެ ކަމަށް. އެހެންވީމަ، ފަލަސްޠީނުގެ މުސްލިމުންގެ ލޭ އޮހޮރުވަމުން އަންނައިރުގަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ޚިޔާލުގަ ހުންނާނެހެނެއް ފަލަސްޠީނަކީ އެހެން ގައުމެކޭ، ނުވަތަ ފަލަސްޠީނުގެ މުސްލިމުންނަކީ އެހެން ބައެކޭ. ޔަޤީނުންވެސް އަޅުގަނޑުމެންގެ ޚިޔާލުގަ އެހެން ވެއްޖެ އަޅުގަނޑުމެންގެ އީމާންކަމުގެ މައްސަލައެއް އެއީ. އެހެނީ، އިސްލާމެއް ވެއްޖެ ކޮންމެ ތާކު ހުއްޓަސް ތިބާގެ އަޚެއް އެއީ. إنما المؤمنون إخوة. މާތް ﷲ ވަޙީ ކުރައްވަނީ މުއުމިނުންނަކީ އަޚުންނޭ، އެއްބަނޑުއެއްބަފާ ބައެއް. އެހެންވީމަ، އަޅުގަނޑުގެ މީހުން ފަލަސްޠީނުގަ އެތިބި، އަޅުގަނޑުގެ މީހުން އެހެންވެސް ގައުމުތަކުގަ އެތިބި މުސްލިމުންނަކީ، އެމީހުންނަށް ލިބޭ ކޮންމެ އަނިޔާއަކީ އަޅުގަނޑުމެންނަށްވެސް ލިބޭ އަނިޔާއެއް. އެކަމަކު، ފަލަސްޠީނުގެ މުސްލިމުންނަށް އަނިޔާ ކުރާތީކީ ނޫން މިއަދު އަދި އަޅުގަނޑުމެން މި ކަންބޮޑުވާން ޖެހެނީކީ. އަޅުގަނޑުމެން މިއަދު މި ކަންބޮޑުވާން ޖެހެނީ، ޔަހޫދީން ވަދެއްޖެ ކޮންމެ ތަނަކީ އެމީހުން ފަސާދަ ކުރާ ތަނެއް. ޔަހޫދީން ވަދެއްޖެ ކޮންމެ ތަނަކީ އެބައިމީހުން ޙިޞާރު ކުރާ ތަނެއް، އެބައިމީހުން އެތަނެއް އެއްކޮށް އަތުލައިގަންނަ ތަނެއް. އެހެންވީމަ، މި ގައުމަކީ މުސްލިމު ނޫން ގައުމެއްނަމަ، އަޅުގަނޑުމެންނަށް ބިރު ވަރަށް ކުޑަ. އެހެނީ، އެމީހުންނާއެކުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވިދާނެ، އެމީހުން ދޭ އެހީތައް ގަބޫލު ކުރެވިދާނެ، އެމީހުން ވަރަށް ގިނަ އެހީތަކެއް ހިފައިގެން ވަރަށް ގިނަ، މި ގައުމަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދޭން ވެގެން އައިސް އެ ތިބި ކަމަށް އެ ބުނަނީ. އެއީކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު އިންކާރު ކުރާ ކަމެއް ނޫން. އެކަމު ބިރުވެރި ކަމަކީ، އެ އެއްޗެހީގެ ބަދަލުގަ އެމީހުން އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ޢަޤީދާ ހަލާކު ކުރާން، އަޅުގަނޑުމެންގެ ދުވަސް ދުއްވާލާން އެމީހުންނަކީ، މާތް ﷲ ގެ އެންގެވުމުގަ ވާ ފަދައިން މި މުއުމިނުންގެ އެންމެ ޢަދާވަތްތެރި، އެންމެ ނުބައި މީހުން. އަދި މުސްތަޤްބަލުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚަބަރު ދެއްވާފަވާ ފަދައިން، ދައްޖާލާ އެކުގަ މުސްލިމުންނާ ހަނގުރާމަ ކުރަން ނުކުންނާނެ މީހުން. އެމީހުން މިއަދުވެސް ތައްޔާރުވަމުން އެދަނީ، މިހާރުވެސް އެމީހުންގެ ޢަޤީދާއަކީ އެމީހުންގެ ވިސްނުން ހުރި އެކަމަށް، އެމީހުންގެ ވިސްނުން ހުރި އެގޮތަށް އެމީހުން ތައްޔާރުވަމުން އެދަނީ. ދައްޖާލު ފާޅުވާނެކަން އެމީހުން ވެސް އިނގޭ، އެމީހުންގެ ފޮތްތަކުގައި އެބަހުރި، އިސްލާމް ދީނުގެ ފޮތްތަކުގައި އެބަހުރި. އެހެންމަ ދައްޖާލާ އެކުގަ މުއުމިނުންނާ އިދިކޮޅަށް ހަނގުރާމަ ކުރާނެ ބަޔަކީ ވެސް މި މީހުންނަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މުސްލިމުންނަށް ހުރި އެންމެ ބޮޑު ނުރައްކާ، އެންމެ ބޮޑު ބިރުވެރިކަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ އުއްމަތް ސަލާމަތް ކުރުމަށް ބޭނުންވާ މީހަކު، ނުވަތަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ހެޔޮއެދޭ މީހެއްނަމަ، އަޅުގަނޑު ވަރަށް ގަދަ އަޑުން ގޮވާލަނީ، ޔަހޫދީންނަކީ ކޮންބައެއްކަން ދަންނާށޭ، އެބައިމީހުންގެ ގާތަށް ނުދާށޭ، އެބައިމީހުންގެ އެއްވެސް އެހީއެއް، އެބައިމީހުންގެ އެއްވެސް ބަހެއް ނާހާށޭ، އަދި އެބައިމީހުން އެ އާތާކަށް އެމީހުން ފޮނުވާލާށޭ. ދިވެހިރާއްޖެ ނޫން އެންމެ ބޮޑަށް ދުނިޔޭގެ ހާލުގަ ޖެހިފަ އޮތީކީ، ދުނިޔޭގެ ބައިވަރު ގައުމުތައް އެބައޮތީ ބޭސްފަރުވާ ނުލިބޭ، ކާންބޯން ނުލިބޭ އެއްޗެހި. އެބައިމީހުން އަތުގަ ހުރި ލާރި ހިފައިގެން އެ ހާލުގަ ޖެހިފަ ތިބި ގައުމުތަކާ ނުވަތަ އެ މީހުންނަށް އެހީވާން އެމީހުން ދިއުމާ އޮލާކަން ބޮޑު. އެހެންވީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ އަޅުގަނޑުގެ އެންމެހާ ލޮބުވެތި މި ގައުމުގެ އެންމެހާ މުސްލިމުންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، ޔަހޫދީންނާ މި ދީނުގެ ޢަދާވާތްތެރިންގެ ރޭވުންތަކުން އަޅުގަނޑުމެން ސަލާމަތް ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين.